กราบสบายดีรอบบ่ายจ้ะพี่น้องจ๋า สบายดีเบิดสู่ผู้สู่คนเด้อพี่น้องจ๋า คลิปนี้ป้าบัวสิมาอัปเดตบ้านเจ๊เจี๊ยบจ้ะพี่น้อง มีเอฟซีท่านหนึ่งเพิ่นบอกว่า อยากเห็นภาพรวม ว่าเจ๊เจี๊ยบ เอาร้านเสริมสวยไว้ส่วนไหนของบ้านเนาะ เอาไว้ข้างหลังของบ้านจ้ะ อันนี้คือหน้าบ้านเพิ่นเด้อพี่น้องนี่ อันนี้คือประตูเข้าหน้าบ้านเจ๊เจี๊ยบเนี่ย บันไดต้นสีดาที่เพื่อนๆเพิ่นมากินประจำมาแล้วนี่นะ เนาะ เดี๋ยวป้าบัวสิพาเข้าไปเบิ่งรีวิวทุกซอกทุกมุมให้เบิ่งเลยจ้ะ มาพี่น้องตามมาจ้ะ แต่แววแววก็คือสิมืดตื้อตื้อแท้ละบัดนี้ ยังไม่ได้ได้ เอาคือมืดแท้ละเจี๊ยบ มันบ่ได้เปิดนะ ประตูหน้าต่างเปิดบ่ได้ ลม เป็นหยังลม นี่ ย่างเข้ามาก็สิเห็นแบบนี้พี่น้อง ก็เข้ามาแล้วปิดแล้วเด้อ มันก็แห้งก็มืดตัวบัดนี้เบิ่ง เปิดไฟก่อนพี่น้อง นี่นะ มันบ่มี อันนี้คือทางเข้าบ้าน นี่ อันนี้คือห้อง เปิง ห้องเปิง ห้องพระนั่นแหละจ้ะพี่น้อง นี่ จ้า เมื่อก่อนเนาะ ตอนพ่อแม่ยังอยู่ เพิ่นก็สิอยู่ส่วนกลางของบ้านนี่ แต่ตอนนี้เจ๊เจี๊ยบเพิ่นมาอยู่แทนละจ้ะนี่ นี่ เมื่อก่อนพ่อแม่อยู่นี้ อยู่ส่วนกลางของบ้าน คือห้องแรกก็เป็นห้องพระ แต่บ่ได้กั้นเป็นห้องเป็นห้องดอกพี่น้อง เอาตู้เสื้อผ้าหยังกั้นไว้แบบนี้แหละจ้ะ ยายเพิ่นบ่มัก เพิ่นมักบ้านโล่งๆ เพิ่นบ่กั้นจ้ะ ตอนยายอยู่เนาะพี่น้อง ผิดกันกับยายก็ย้อนกั้นเนาะ ก็สิประมาณนี้เนาะ แต่กี้ยายเพิ่นอยู่นี่กับตานี่ อยู่ห้องนี้ เจ๊เจี๊ยบเพิ่นมาอยู่แทนละตอนนี้ เบิ่ง นี่เจ้าของบ้าน ได้เลย อันนี้ก็ย่านแต่กูได้ย้อนมึง อะไรอีกล่ะ ขาดใจนี่ ฝุ่นหลายจังเว้ย พวกนี้ฮักกัน ถูกกัน เนาะพี่น้อง ก็ยับมาอีกห้อง อันนี้เป็นห้องที่สองเนาะ เป็นห้องที่สองของบ้านนี่ บ่อนห้องกลางๆบ้านเลย ยับมาอีกห้อง เดี๋ยวมาเบิ่งห้องนี่นะ ก็สิมาเป็นส่วนครัวเนาะ เมื่อก่อนนี่สิเฮ็ดเป็นครัว ห้องเก็บของเด้อนี่เด้อ ก็เป็นห้องเก็บของ ห้องเก็บของ นะพี่น้อง แล้วก็ เมื่อก่อนห้องน้ำอยู่นอกบ้านจ้ะ พอดียายเพิ่นเดินเหินบ่ค่อยสะดวก ป้าบัวก็เลยมาเจาะบ่อนนี่เฮ็ดเป็นห้องน้ำให้ตากับยายเพิ่นเนาะ นี่ เจาะส่วนนี้ เมื่อก่อนห้องน้ำอยู่นอกบ้านจ้ะพี่น้อง อันนี้คือป้าบัวเฮ็ดขึ้นมาใหม่ เฮ็ดห้องน้ำให้ตากับยายอยู่ใช้เนาะ นี่ แทนแทนแทน แล้วป้าบัวก็สิเกาะครัวออกไปข้างหลังบ้าน ไปลงน้ำยาก่อนแป๊บนึง เอาลงไป เกาะครัวออกไป แต่งอยู่ครัวกินอยู่หลังบ้านตรงนี้พี่น้องนี่ ทะลุออกมานี่ หลุดเลย เจ๊เจี๊ยบเพิ่นก็สิมาใช้บ่อนนี่ล่ะจ้ะ ห้องหน้าห้องน้ำนี่ล่ะจ้ะ อยู่ เป็นร้านเสริมสวยของเพิ่น เป็นข้างหลังสุดเด้อ ห้องสุดท้ายข้างหลังบ้าน ห้องสุดท้าย ติดกับห้องครัวนะจ๊ะ ติดกับห้องครัว เมื่อก่อนบ่อนนี่ล่ะเฮ็ดแต่งอยู่ครัวกิน แต่ป้าบัวก็เกาะออกไปอีกจ้ะ สะใภ้ตะกี้มันอยู่นี่ โอ้ย มันคือมืดแท้ล่ะ เอ้า มันบ่สว่างอิหยังเอาซะเลยเนาะพี่น้อง เองเนาะ นี่ เมื่อก่อนแต่งอยู่ครัวกินอยู่หน้ามุมห้องน้ำนี่พี่น้องนี่ นะ ตะกี้บ่ได้มีห้องน้ำ แต่ก่อนบ่มีห้องน้ำ ปิด แต่ก็จงไว้ว่าสิเฮ็ดห้องน้ำนั่นแหละ แผนฉันก็ได้ จ้า เพราะว่าฉันจงไว้ปะ ตรงนี้จะทำห้องน้ำ จ้า มา นี่ เจ๊เจี๊ยบเพิ่นสิมาตกแต่งเป็นร้านเสริมสวย เนรมิตเป็นร้านเสริมสวยอันสวยงามของเพิ่นไว้อยู่มุมนี่แหละจ้ะพี่น้อง มุมออกห้องครัวนี่แหละจ้ะนี่ ออกห้องครัวก็สิ นี่ ประมาณนี้ ก็จะเป็นห้องสระผมค่ะ จ้า บ่อนห้องครัวป้าบัวเพิ่นก็สิเฮ็ดเป็นบ่อนสระผมจ้ะพี่น้อง เพราะว่ามันทะลุปรุโปร่งกันได้เด้ นี่ เพิ่นก็สิมาเฮ็ดเป็นบ่อนสระผม เมื่อก่อนป้าบัวบ่ทันได้เปิดร้านก๋วยเตี๋ยวหยัง ป้าบัวก็แต่งอยู่ครัวกินอยู่นี่เด้พี่น้อง แต่งอยู่ครัวกินให้ยายอยู่นี่ สู่ยายกับตากินอยู่นี่ พอป้าบัวไปเปิดร้านอยู่บ้านแม่น้องฟ้า ป้าบัวก็บ่ได้มาใส่บ่อนนี้แล้วเนาะ ป้าบัวใส่อยู่พุ้นเลย นี่ เข้ามาในครัวกะสิประมาณนี้เนาะ นี่เพิ่นก็ยัง บ่ทันแล้วเว้ย บ่ทันแล้วทั่วบ่ดี ก็ยังม่านยังยะยิงยิ นี่ เพราะว่าคิดอยาก ก็อันนี้ให้เด้ นี่ มาเบิ่งนะ โหแล้ว มันสิลงแล้วพี่น้องเอ้ย โหแล้ว จับแฮงก็บ่ได้ได้นี่นะ บ่ได้ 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 บ่ได้ซูนนะคะ ซูนสัญญาณนั่นแบบว่าอัน มันสิลงทั้งแผง ลูกค้ามาซาเลยแต่เขาบ่จักเด้ นี่ นั่นๆๆ ลมพัดอะ เบิ่งนั่นน่ะ มันสิลงทั้งแผงแล้ว พี่น้องเบิ่ง เพราะว่ามันยืดห่างออก มันตะปูมันบ่พอกันแล้วนี่ โอ้ ย่าน เนาะ ย่านเลย จะให้ไปไหมก็ให้ไหมอยู่เนี่ย ต้องเฮ็ดอันนี้ เดี๋ยวให้พ่อน้องบอยลาวว่างก่อน บล็อกมันจะเท่าใด ก้อนเท่าใด เดี๋ยวให้พ่อน้องบอยลาวว่างแล้วให้ลาวมาเฮ็ดบ่อนนี้ให้เลย บ่ได้ บ่ได้ เดี๋ยวสัญญาณแฮงนี่ เบิ่งนั่นน่ะพี่น้องนี่ อันตรายจ้ะ เพราะว่าป้าบัวก็บ่ได้มาอันดูแลแล้วนี่นะ ปล่อยให้เจ๊เจี๊ยบเพิ่นดูแลเพิ่นไปเอง ป้าบัวก็อยู่ทางพุ้นแล้วก็คือดูแลทางนั้นไปเนาะพี่น้อง กลัวมากเลยอะ นี่ สิเป็นว่าหลังบ้าน หลังบ้านที่เจ๊ซีรีโอมาก็สิมาเข้าประตูห่างๆ นี่แหละนี่ ประตูครัวป้าบัวนี่แหละพี่น้อง ทะลุเข้ามานี่ก็สิมา อย่าไปอยู่ใกล้เลยเด้อค่ะ ลมๆ น่ะ สิย่างเข้ามานี่แหละ เมื่อก่อนก็มีความคิดว่าสิเฮ็ดเป็นห้องกระจกให้เพิ่นอยู่หน้าบ้านนั่นแหละพี่น้อง โอ้ บ่ไหว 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 แต่ว่ามันก็ยังว่านั่นแหละ ถ้าสิเฮ็ดเป็นร้านเสริมสวยอีหลีมันก็ต้องใส่งบหลายแน่น่ะนะ ลาวก็นี่ ต้องใส่หลายดอก ป้าหันก็พอแล้ว ลาวก็เนรมิตเอาแบบนี้ซะก่อนเนาะ เพราะว่าคิดได้คิดเฮ็ดโลดเด้พี่น้อง เออ ป้าบัวก็ยังคิดว่าเพิ่นสิล้มเลิกแล้ว บ่ได้เลยอยู่บ้านนอก แต่ว่าอุปกรณ์เสริมสวยเพิ่นยังอยู่ครบจ้ะพี่น้องนี่ ครบเบิดทุก เครื่องอบไอ้นงไอ้น้ำเพิ่นมีครบทุกอย่างจ้ะ เครื่องไม้เครื่องมือเพิ่นยังอยู่ครบจ้ะ ก็ขาดแต่พวกอันนั้นแหละ ของใช้ ของใช้สำหรับ ของใช้ค่ะ ใช้ให้ลูกค้าหั่นแหละเนาะ ค่ะ อย่า อุปกรณ์โบกหวี หวีดงหวีไดร์เนี่ยหาซื้อยากเหลือเกิน น่ะ ผู้ใดมีกะส่งมาให้หน่อยเด้อ นั่น พังเอาเป็น เพราะมันหาซื้อบ่ได้ มันมีตั้งแต่ธรรมดาแบบว่ากันฮ้อนมันมีเด้ มันบ่มีแล้ว บ้านเฮาบ่นิยม มันนั่น มันใช้บ่ได้ เอามาได้ มันก็ได้บ่ได้เนาะ ว้าย เจ็บคอพี่น้อง โอเค นี่แหละ ก็อยู่มุมห้องสุดท้ายอันออกครัวน่ะ ก็เลยเอามา ห้องสุดท้าย ทางย่างไปครัวพี่น้อง เพราะว่าคันสิกั้น กั้นเลย แต่ก็บ่อยากกั้นนะ เพื่อน ก็เลยเอาแบบนี้ดีกว่า อันนี้ฉันก็เฮ็ดเองนะคะนี่ จะไม่ตอกคือรถค่ะ เฮ็ดเอง ไม่ไผ่ ตัดไม้ ยาวๆเลย ห้างออกไปปุ๊บ มันดันนะ พูดแล้วจะก็ตอก บัดตอนหน้าร้อนเนี่ยมันสิอยู่บ่ได้ในนี่นะพี่น้อง ป้าบัวการันตีได้เลย ได้ มันสิร้อน เพราะว่ามัน บ่ให้ร้อน มันเป็นมุม อับ หน้าร้อนจะก็สิไปซื้ออันนั้นมาใส่ตรงนี้ มันเป็นมุมอับของบ้านแล้ว ไอ้กันร้อนเด้ เอามาเฮ็ดอัน เออ คันเฮ็ดแบบนั้นอาจจะอยู่ได้ เออ มันก็เป็นทาง มันก็พลิกแพงอะไรนะ บ้านเพิ่นก็ค่อนข้างสิรกหั่นแหละพี่น้อง เพราะว่าเพิ่น ของหลายโพด ของยึดกบเก็บไว้ เพิ่นอยู่ผู้เดียว เพิ่นแล้วก็อีกอย่างหนึ่งกับ เนาะ คนผู้เดียวน่ะ สิเอาหยังมากมายน่ะพี่น้อง เพิ่นก็เก็บเมี้ยนแต่หม่องเพิ่นอยู่หั่นแหละ บ้านมันก็ค่อนข้างสิกว้างแน่ เมื่อก่อนป้าบัวอยู่ ป้าบัวก็ยังว่ามีเวลาเก็บกวาดแน่หั่นนะพี่น้อง นี่ บ่อนป้าบัวแต่งอยู่ครัวกินแต่กี้ก็มันก็สิรกแล้ว เพราะว่าบ่มีคนมาใช้แล้วหั่นนะ เออ มันก็เป็นเรื่องธรรมดาของอันบ่มีคนอยู่หั่นเด้ เดี๋ยวรถไปเช็ค เท่ากับว่าบ่มีคนอยู่หั่นแหละพี่น้อง โอ้ย เบิ่งแน่นี่น่ะ มันเบิ่งแล้วก็บอกให้สิเอาน้ำมาให้ก็บอกมาเว้ย เอาอะไร ถุงใหญ่มีบ่ นี่เด้อคำใหญ่ เดี๋ยวหาไว้เด้อ ถุงขนมที่เขาใส่ขนมอิหยังมาให้ข่อยนะมา ถุงเพียงแอวนี่ก็มาสวมไว้แล้ว ฝุ่นเด้นี่ สิไปอบให้ลูกค้า พอดีลูกค้าเป็นอันโรคปอดตายแล้วเนาะ เวลาบ่ใช้งานก็แม่นแหละ เอาถุงพลาสติกมาคลุมไว้ แล้วว่าไปซื้ออันนี้อบไอ้นั่นมา เขาจะอบ เอาไปได้ไปนี่เร็วก่อน จนประตูนี่ก็ผุพังเบิดแล้ว เพราะว่าหลายปีแล้วพี่น้อง หลายปีแล้วที่ป้าบัวถิ่มไปอะนะ ตอนแรกนะ ดินอันถมเนี่ยมันบ่ทันลงโต บ่ทันยุบไปนี่ แม่น ว่าไปเฮ็ดแล้วดินมันยุบลงแล้วมันแตก มัน แม่น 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 เลยว่าพื้นก็คือกัน พื้นก็แตกร้าวเบิดเลย พื้นเฮือนก็ ถ้าแม่นดินมันแบบว่าเฮาถมไว้นั่นเด้ อันนี้เฮาถมแล้วเฮ็ดโลดนะ ก็สิประมาณนี้เด้อจ้ะคุณนาย นี่คุณนายเพิ่น พี่นายเหรอ พี่นาย คุณพี่นาย พี่นายว่ายังไง อยาก พี่นายว่าไง อยากเห็นร้านเสริมสวยของเจ๊เจี๊ยบว่าอยู่ส่วนไหนของบ้าน อ๋อ อยู่ข้างหลังค่ะ ทางเป็นครัวนะจ๊ะ ก็เหมาะแล้วค่ะ ห้องน้ำก็อยู่ใกล้ๆเลยพี่นาย นี่มาดิ ลูกค้าเข้า ห้องน้ำก็มี นี่ แต่ว่ายังไม่ได้เอานะ ซื้อไอ้อะไรมูลี่เหรอ มาติดตรงนี้ ไว้ ต้องมีมูลี่ไว้ในหน้าห้องน้ำเนาะพี่น้อง แม่นอยู่ ก็น่าจะซื้ออัน ถ้าพี่นายอยากอันให้ น่าจะซื้อวอลเปเปอร์มาให้ฉันได้ติดหม่องนี่สวยๆ เอาอีกละ แล้วก็ซื้อ อนาคตเผื่อมีโซฟงโซฟามันตั้งไว้หม่องนี้ อุ้ย อ้าว เลิศหรู ความฝันน่ะเลิศหรูค่ะ ใช่ไหม พี่น้อง พี่น้องจังใดก็ว่ากลับหัวบ่จ้า บ่กลับจ้า เบิ่งพี่ สังเกตจากพี่เสื้อเลยว่า แม่นจ้า ได้เสื้อแล้วก็ว่ากลับหัวกลับหาง กลับหัว มันบ่แม่นจ้า มันเป็นพุ่มไม้ย้อยลงนะจ๊ะ สังเกตจากพี่เสื้อตอมดอกไม้เด้อจ้า ถ้าอยากฮู้ว่ากลับหรือบ่กลับ ย้อยลงจ้า นี่ให้สังเกตพี่เสื้อจ้า นี่จ้า สังเกตดีๆจ้า หรือว่าดูในกล้องมันเป็นย้อยลงเหรอ ดูในกล้องมันกลับใช่ไหมคะ หรือว่ายังไง ก็ไม่กลับนะ เออ นี่ เห็นไหมผีเสื้อมันบินตอมดอกไม้น่ะ นะจ๊ะ นี่ ป้าบัวอัปเดตให้ดูชัดๆจ้ะ นี่ เพิ่นสิวาดภาพแบบว่าเถาวัลย์ย้อยลงอะนะพี่น้อง บ่แม่นว่าอันเจ๊เจี๊ยบเราเอาหัวลง กลับหัวกลับหางลงเองเด้อจ้ะเด้อ ติดถูกแล้ว ภาพเพิ่นออกมาแบบนี้เอง เพิ่น ติดถูกเลยจ้า ให้พี่น้องสังเกตอันผีเสื้อเอาแล้วกันเนาะ เอาง่ายๆเนาะ นี่ ผีเสื้อเพิ่นบินตอมดอกไม้นะ เพิ่นอยู่ลักษณะว่า ดูนะจ้ะ บ่แม่นกลับหัวจ้ะ อันตรงนี้น่ะมันจะเป็นกำแพงสุดใช่ไหม แล้วเครือมันจะมุงมุงมุง แล้วตรงนี้มันก็จะย้อยลงมานะจ๊ะ นี่ อันนี้คือพื้น ตรงนี้คือพื้นเนี่ย อันกระถางต้นไม้ที่เพิ่นไปลักป้าบัวมาจ้ะนี่ เพิ่นก็มาวางจุดนี้จ้ะ เพิ่นไปลักมาเรียบร้อย ป้าบัวก็ไปแจ้งความแล้วเรียบร้อยจ้ะ นี่ นี่ อันตัวนี้มันตั้งมันหกปึกเลยไป เออ นี่ เพิ่นเนรมิตขึ้นมา นี่พี่น้อง ก็ดูดีอยู่ได๋ เออ เฮ็ดแบบนี้ก็ดูดีจ้า นี่ดูมีสีสัน ดูมีชีวิตชีวาขึ้นมาเนาะ อุ้ย ผู้ใดมานั่งหันหลังอยู่นี่ ฮะ เอาไว้ก้าว ลูกค้าเจ๊เจี๊ยบตัวนี้พี่น้อง คือบ่ปากบ่เว้าแต่ละ เอาไว้ก้าวจ้า เป็นหัวหุ่นจ้ะพี่น้อง เอาไว้ก้าว นะ ไว้ก้าวออกงานออกการ เวลา จ้า เวลามีลูกคงใกล้ๆมีงาน แล้วแล้วยัง ก้าว ป้าไปหากินข้าวนะ หิวข้าวเด้ บ่ายสิ 2 โมงแล้วจ้ะพี่น้อง สิบ่าย 2 โมงแล้ว ยังบ่ทันได้พากันกินข้าวเที่ยงอยู่จ้ะ เจ๊เจี๊ยบก็ ก็เราจะซักผ้าก่อน ม่วนงานม่วนงานอยู่แต่กับอันห้างเรา ก็ดีแล้วละ ก็ถือว่าออกกำลังกายไปในโต เฮ็ดไป บ่ได้ไปไสกันนี่ล่ะพี่น้อง ก็แค่นี้ล่ะจ้ะ เป็นบ้าเป็นบออยู่คนเดียวจ้า อันนี้ก็ติดบ่อยู่ มันบ่ได้ อันนี้จะไปคัดมันออกก่อน เบิ่ง หันมาดูทางนั้น แม่มันอัน เป็นซบผมไง เออ นี่ นี่เด้ กระติดข้างผนังต้น นี่มันติดกัน ข้างแจกันดอกไม้ นี่ก็พอดีเหมาะเลยแหละเนาะพี่น้อง ต้องด้วย ใช่ เห็นไหมนี่ ติดตรงนี้ เราจะติดตรงนี้เหมาะไหม คันเว้าได้ก็ซื้อสีขาวมาทาก่อน โอ้ย สีขาว มันสิได้ดูสะอาดสะอาด เพราะว่ามันเปื้อนเลอะเทอะ มันหลายปีแล้วพี่น้องเอ้ย หลายเลย ตั้งแต่ป้าบัวถิ่มไปนี่ก็บ่แม่นสิพอ 10 ปีแล้วบ่จัก ตั้งแต่ป้าบัวย้ายไปอยู่พุ้นนะ หลายปีเลยแหละได้ ป่ะ อัปเดตให้เบิ่งเลยเด้อจ้า คุณพี่นายหรือคุณน้องนี่แหละ เพิ่นเป็นน้องป้าบัวหรือเพิ่นเป็นพี่ป้าบัวล่ะ ป้าบัวก็บ่ฮู้ว่าสิเอิ้นเพิ่นแบบใด ฝุ่น คันสิเปิดประตู เปิดประตูหน้าต่างไว้บ่ได้ เดี๋ยวฝุ่นหลาย ก็เลยเป็นมืดๆ ก็ใส่ไฟนี่ล่ะ ใส่ไฟแทน ไฟก็ดีละล่ะ เฮ็ดเป็นเล็กๆ แนวนี้ล่ะ เป็นส่วนโต ไฟ เอาไฟ บ่ได้แพง กินไฟเด้ ไฟ 12 โวลต์ เวลานะก็ปิดไว้บ้างเนาะพี่น้อง โอเคค่ะ อัปเดตให้เบิ่งเลยเด้อจ้าเด้อ จ้า นี่ ตรงนี้นะทำไม นี่ ย่างออกไปก็เป็นหน้าบ้านจ้ะคุณนาย มันจะมืดนะจ๊ะ มันก็ เพราะกล้องยายบัวมันมืด มืดอยู่แล้ว กล้องป้าบัวกล้องราคาถูก กล้องป้าบัวกล้องราคาถูกจ้ะพี่น้อง โอเคยัง ก็พอเห็นเป็นเลือนๆ ลางๆ เนาะ ก็ทนเบิ่งให้ป้าบัวหน่อยเด้อจ้า ถึงแต่กล้องบ่ดี กล้องบ่ชัดก็ได้ ซ้ำมัน ทนเบิ่งโฆษณาให้ป้าบัว เพราะป้าบัวได้ซื้อกล้องใหม่น่ะเด้อจ้ะ เอาละมาจากเลยจ้า พบป้าบัวและเจ๊เจี๊ยบในคลิปหน้าจ้าพี่น้อง สวัสดี